చెట్టు పసినిమ్మ చెట్టు మీద పడియేనా కరవోకు కరవోకు కర్రేదే రమా ఎగవాడి కుట్టవోకు ఎర్రదే రమా మనుషున్న మనసులకైతే కల్లా కపటాలుండే మానవ జన్మకేమో నిలువెల్ల విషం ఉండెనా మనసున్న మనసులకైతే కల్లా కపటాలుండే మన మానవ జన్మకేమో నిలువెల్ల విషం ఉండెనా ధనాధన రోజుందే కనుకనేవి పురుష ముందుకు వచ్చిందే అమ్మా విటరాజుని దేవి విడితలకెళ్ళి ఎప్పుడు మంది నీళ్ళు పట్టుకొని వస్తుందో రాజు పుష్పంగా రాజు ఆ బిడ్డను కాలు గోరు కాలు నుంచి వెళ్ళి కంటి రెప్ప వరకు చూసిండే బిడ్డ రజని దేవి నీళ్ళు ఇచ్చినా నీళ్లు అనుమోదన చేసిండు పుష్పంగా రాజుగా నీళ్లు తాగి గుర్ర వేసుకొని పోతాడా వీళ్ళు రాజుల కులం అయితే కరా అన్నారు 4 రాజ్యాల్లో కూడా దేశాలు ఎక్కువ లోకల్ 66 గ్రామాలు 18 పెళ్ళాలు తిరిగినా ఈ బిడ్డ లాంటి బిడ్డ నాకు కంటికి కనిపించలేదు ఈ బిడ్డ రజని దేవిని నేను కోడలుగా చేసుకుంటాను అని పోలంగి రాజా నీ పేరు పోలంగి రాజు నీ భార్య పేరు పునమాదేవి ఇప్పుడు నీళ్లు తెచ్చిన బిడ్డ ఎవరయ్యా అయ్యా వాళ్ళు ఎవరో కాదు నా కన్న బిడ్డనయ్యా నీ బిడ్డ పేరు రజనీదేవి రజనీదేవి అందానికి తగ్గ పేరు పేరుకు తగ్గ అందం కానీ నీ పూర్వస్థితికి ఇది కానీ నేను ఒక్క మాట అడుగుతా నీకేమన్నా కోపం అనయ్యా అయ్యా అడిగే మాట అయితే అడుగు అడగరాని మాట అడిగి నన్ను బాధ పెట్టకు నువ్వు బాధపడకయ్యా అయ్యా నేను అనవలసింది నువ్వు వినవలసింది నలుగురికి వింపైన మాట మాట ఏదో కాదు నాది పుష్పంగ నగరం నా పేరు పుష్పంగరాజు నా సతీమణి కాంతామణి నా గర్భాన 10 మంది కొడుకులు లేరు 10 మంది బిడ్డలు లేరు ఏకైక లోక సుకుమరుడు నాకు ఒకగాను ఒక కొడుకు మైపాల రాజు కొడుకు పెళ్లి ఎత్తు నీళ్ళ రాజ్యాల మీద తిరిగిన నీ బిడ్డ లాంటి బిడ్డ నా కంటి కనిపించలేదయ్యా నీ బిడ్డ రజని దేవిని నా కొడుకు మైపాల రాజుకిచ్చి ఇచ్చి లగ్గం చేయమంటే బిడ్డలాంటి బిడ్డ కనిపించలేదు నీ బిడ్డ రజని దేవి నా కొడుకు మైపాల రాజుకి పెళ్లి చేసి కోడలు కాదు బిడ్డలు చూసుకుంటా నా కొడుకు నీ బిడ్డనిస్తే కన్న బిడ్డ లెక్క చూసుకుంటానన్నవా నాయనా నాయనా పుష్పంగ రాజా నాకు పొద్దుంటే మాపు లేదు మాపుంటే మల్ల లేదే నానా నా బిడ్డను నీ కొడుకు ఎట్లా ఒప్పుకుంటే అయినా ఇలాంటి మాటలే నానా ఓ నానా మాటల్ల మలకపోకయ్యా ఓ నానా ఆయన పుష్పంగ రాజా ఉన్నవాళ్ళే నాయనో నువ్వు పేదవాళ్ళ ఉన్నవే నానా మాకు పొద్దుంటే మాపు లేదు మాపుంటే మళ్ళా లేకపాయనే అయ్యా నీకు దండం పెడతానయ్యా నువ్వో నానా
మమ్మల పేరు నాల పెడతానా మాకు రెక్కాడిన నాడే డొక్క నిండుతుంది రెక్కాడిన నాడు డొక్క ఎండుల్లా చెమ్మమ్మ నా పేరు నాల పెట్టబోకే ఓ నీళ్లు తాగటానికి మా గుడిసి చూసి మా పని చూసి వెనక ముందాగిను అయ్యా మమ్మల్ని ఎగ్గర పెట్టినట్టుగా అయ్యో వీళ్ళు జాంబవులు ఉన్నట్టున్నదో అని అన్నవయ్యా నీతోటి నీ వందలేము అయ్యా మాట్లాడదానవి మాటలు పచ్చిన దారి పట్టు కోరుకోగలి మాకు లేదో ఆశ చూపెట్టవకయ్యా మీ అంతటోళ్ళు మీకు మా అంతటోళ్ళు మాకు ఏ చెట్టు గారికి ఆ చెట్టుకే మా అంతటోళ్ళు వచ్చినాడు మా బిడ్డకు మేము చాలు కానీ కన్యాదానం చేస్తామయ్యా కాలు పోకి విడుదలకుంటాం మీతో మేము గెలవలేము ఉన్న వాళ్ళంటేనేమో కట్టె సొంటోళ్ళు పేదోళ్ళంటేనేమో పుల్ల సొంటోళ్ళు కట్టెల్లో పుల్లలు ఇవిడయో అని అంటారు ఏ కట్టె ఈ పుల్ల మీద పడ్డా పుల్ల పుట్టుకుని ఇరిగిపోతుంది కట్టె గట్లనే ఉంటుందో అని అంటారు అయ్యా వచ్చిన దారి పడ్డా మిగలలేము మేము నీతో రాజా మేము మీతో వెళ్ళలేమే నాన్న నా బిడ్డకి ఏ వరగట్టమిచ్చి నా బిడ్డ నీతోనే సాగదోలుతూనే అయ్యో నానా కాదంటే నీ కాళ్ళు మొక్కుతూనే నాన్నా మేము పేదవాళ్ళ ఉన్నామయ్యా ఓ నానా కాళ్ళ మొక్కుతా నాన్నా ఓ నానా అటువంటి రాదు పోలంగి రాదు పొన్నమదేవి దిగి దిగి ఉరికొచ్చి ఈడు తోడు గెలవాలి ఏమన్నాలి బుర్ర బుర్ర గెలవాలి భోజనం చేయాలి పిర్ర పిర్ర గెలవాలి పీట వేయాలి కాలు కాలు గెలవాలి కయ్యం వేయాలి అందరు రాని ఇయ్యమందత్తు తురుకు తుట్లు పాలు కావద్దు అన్నారు ఆటలిల్ల పుష్పంగి రాదు ఏమంటాడు పోలంగి రాజు పొన్నమదేవి బాధపడకుని నేను తనానికి దండి వాళ్ళని లక్షలాది డబ్బు కోట్లాది ఆస్తున్నది నాకు మరి నీ బిడ్డకు నా కొడుకు పెళ్లి చేసి తలవాలు పోతామంటే నరసోడు బియ్యంలో వచ్చంత లేదామంటే అరసోడు బియ్యం లేవు ఏం పెట్టి పెళ్లి చేయాలన్నారు కానీ నా కొడుకు తెలవకుండా నా భార్య తెలవకుండా 7 కోట్ల డబ్బు ఎదురు పెట్టి లగ్గమైరా 7 కోట్ల డబ్బు ఎదురు పెట్టి లగ్గ వాడుతా అన్నాడే అమ్మా ఎదురు పెడతావా 7 కోట్ల డబ్బు ఎదురు పెడతానమ్మా 7 కోట్ల రూపాయలు మేమేం చేసుకుంటాం అయ్యా 7 కోట్లు ఎందుకు అయ్యా అదిగో నా కొడుకు ఒక పదవది కట్టిండు పెళ్లి అయిన మండపం ముందు త్రాసు వరగా తరాదు కట్టి వానెత్తు డబ్బు పోసిన బిడ్డను కాలులోకి కళ్యాణం ఆడతా అన్నాడు కాబట్టి దాన్ని తెలవకుండా 7 కోట్ల డబ్బు ముందుగా ఇక్కడికి పంపిస్తానమ్మా 7 కోట్ల రూపాయలు ఎదురు పంపి ఈ గుడిసె ఏర్పడకుండా డెకరేషన్